హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రిషి క్రియేషన్స్. ఫ్రెండ్స్, మనకి ఇక్కడ వీడియోలో కనబడుతున్నటువంటి జాతర వచ్చేసి మరి శ్రీ శ్రీ తిమ్మగురుడు స్వామి జాతర సందర్భంగా నిర్వహిస్తున్నటువంటి సీనియర్ విభాగం పోటీలకు వచ్చినటువంటి గుడికల్ దాసు గారి జత. ఫ్రెండ్స్, మరి మంచి కాంపిటీషన్ జత, మరి ఎక్కడికి వెళ్ళినా మరి మంచి ప్లేస్ సాధించేటువంటి జత. ఈరోజైతే మరి సీనియర్ విభాగం పోటీలకు గూడూరుకి అయితే రావడం జరిగింది. మరి చూద్దాం ఫ్రెండ్స్, మరి ఈరోజు ఇక్కడ ఏ ప్లేస్ సాధిస్తాయో. మరి దాసన్న గారు అయితే అందుబాటులో ఉన్నారు. లాస్ట్ భీమవరం తర్వాత ఎక్కడ పోలేదా? ఉప్పునంతలనా? ఆడే ఎన్న ప్లేసు ఈడ భీమవరంలో 5. ఓకే ఫ్రెండ్స్, మరి ఎక్కడికి వెళ్ళినా మరి మంచి ప్లేస్లు అయితే సాధిస్తుంది జత అయితే. మరి చూద్దాం మరి ఈరోజు ఇక్కడ ఏ ప్లేస్ సాధిస్తాయో. మరి కొద్దిసేపట్లో అయితే డ్రా కూడా చేయడం జరుగుతుంది. మన ఛానల్ నుండి లైవ్ ఉంటుంది, ప్రతి ఒక్కరు అయితే వీక్షించండి ఫ్రెండ్స్. మరి ఓకే ఫ్రెండ్స్, మరి థ్యాంక్ యూ అందరికీ.